ໄປບຳເລີອາເສຍເງິນໝື່ນ ປ່ອຍໃຫ້ພີ່ສາວຟຣີຕະຫຼອດຄືນ ສະຫວັດດີຄ່ະ ນ້ອງແໝ ພາວະດີนะคะ ຕອນນີ້ได้อยู่ที่เมืองแมชิแกนนะคะ ดีทรอยต์นะคะ วันนี้น้องแหมมีโอกาสได้มางานวันพ่อนะคะ อย่างที่เห็น เดี๋ยวไปดูบรรยากาศคุณผู้ชมที่มาร่วมงาน จะมีพี่น้องชาวลาว พี่น้องชาวไทย ดูซิว่าพี่น้องชาวไทยมีใครบ้าง เริ่มจากโต๊ะตรงนี้ก่อนดีไหมคะ สวัสดีค่ะ สวัสดีค่ะ มาจากที่ไหนคะ มาจากโคลัมบัส โอไฮโอ วันนี้วันพ่อ มีอยากจะบอกรักพ่อในหลวง รักในหลวงบ่ ແມ່ນແລ້ວ รักในหลวงหรือเปล่า รัก รักในหลวง รักในหลวงไหม รักในหลวงมาก พี่น้องชาวลาวนะคะ รักในหลวงมากเลย อยากจะบอกพ่อว่ายังไงบ้าง บอกว่ารัก ຮັກຫຼາຍເດີ້ ຮັກຫຼາຍ ຮັກພໍ່ຫຼາຍ จะเป็นลูกที่ดีของพ่อ ຈະເປັນລູກທີ່ດີຂອງພໍ່ ເອື້ອຍເດີນທາງມາແຕ່ໃສເນາະ? ມາຈາກໂຄລັມບັສ ໂອໄຮໂອ ໂຄລັມບັສເນາະ ໂຄລັມບັສ ໂອໄຮໂອ ຊື່ຫຍັງ? ສີເມືອງ ອິນທະວົງ ຊື່ແສງອະລຸນ ແສງດາລາ ແລ້ວຜູ້ນັ້ນເດ? ສະບາຍດີເອື້ອຍ ສະບາຍດີ ວັນພໍ່ ຄິດຮອດພໍ່ ວັນພໍ່ ຄິດຮອດຢູ່ ເພິ່ນກໍເດີນທາງມາຈາກໂຄລັມບັສເນາະ ໂອເຄ ຖ້າงั้ນກໍຂໍມີຄວາມສຸກນະເອື້ອຍເນາະ ຂອບໃຈທີ່ເດີນທາງມາເນາະ ເຈົ້າ ເຈົ້າ.